अच्छा ज्वाइनिंग होना चाहिए दिल से। और क्यों जीतते है ना और আমি হাইরো হয় ঠিক আছে আমার জানা আছে আমার 15 মনে হয় আমি 80টা ভোট পাইব 165 ভোট আমরা এই ভোটের রাজনীতি বিশ্বাস করি না আমার কাম আমার জাতির সেবা করা आज ही दिया कल देगा এটা ভারতীয় জনতা পার্টি নিয়ম ভোট দিচ্ছে না তো কি হয়তো আমরা বুঝাইতে পারছি না এলে দিচ্ছে না आज नहीं देगा कल नहीं देगा तो परसों देगा बिल्कुल हम काम करेंगे आपको আমরা আপনার জন্য কাজ করব ভোটের খেলা অন্য আর সমাজের সেবা অন্য আমি দেখলাম কয়েকদিন আগে একটা সমস্যা তৈরি বড় ভাষা নাকি বাংলাতেই লিখতে সমস্যা ঠিক না অনেকজন রাগ করতে অনেক ছেলেরা যুবকরা আমার কাছে এসে তোমরা আমি জবাব দিলাম অনেকজনের সমস্যা খুঁজে ওখানে সমস্যা পাওয়া যায় রাজনীতি করো আর আমরা কাজ হলো টু লুক ফর সলিউশন সমাধান করে যদি জনের মধ্যে চলতেছে এই খেলা कारण चीफ मिनिस्टर आज ही बोल दिए पहले ही बोल दिया था असेंबली में चीफ मिनिस्टर ने मैंने बोर्ड को चेयरमैन को पत्र लिखा है আমি बोर्डের চেয়ারম্যান চিঠি লিখছি কিন্তু কিছু লোক আছে সমস্যা ছাড়া তো আর সমাধান পায় না খালি সমস্যা দেয়া খেলো বল কম কিসের বল কিসের রাস্তা রোকো এখানে মুখ্যমন্ত্রী ভারতীয় জনতা পার্টি কইয়া দিছে দুইটা ল্যাঙ্গুয়েজই দেওয়া যায় অনেক রাজনীতি আছে রাজনীতি করে রাজনীতির নাম কামানো করবো আমরা করি পদ্মনগর যেমন সোরে ফার্ম হোক কোরকবাড়ির যেমন কৃষকরা যেমন দুইবার ফসল করতে পারে মা বোনরা যেমন সেলফ হেল্প গ্রুপে যোগ দিতে পারে ये है भारतीय जनता पार्टी का राजनीति और बहुत सारा पार्टी है समस्या पहले रोड ब्लॉक समस्या पहले थानसा चिৎকার अरे समस्या समाधान करते हैं আমরা যদি সমস্যা না খেলি সমস্যা সমাধান হইব কোনদিন प्रॉब्लम का सॉल्यूशन होता है प्रॉब्लम का प्रॉब्लम करने से और बड़ा प्रॉब्लम होगा ठीक ना अब बच्चे लोग लिखेंगे बांग्ला में भी लिखेंगे रोमन स्क्रिप्ट में भी लिखेंगे क्या समस्या है इतना चिल्लाने का नहीं चिल्लाने से समस्या जाता नहीं है चिৎকার দিলে সমস্যা ভাগে না চিৎকার দিলে রাস্তা হয় না চিৎকার দিলে সোরে পাম্প হয় না চিৎকার দিলে আবাস যোজনা হয় না আন্দোলনে সবকিছু হয় না সহযোগিতা এটা সিপিএম এর বড় কথা আমরা আন্দোলন করছি আপনি কি করলেন রাস্তার জন্য আমরা আন্দোলন করছি আপনি ট্রেনের জন্য কি করছেন আমি আন্দোলন করছি চিৎকারে আর আন্দোলনের কাজ হয় না বিশেষ করে চিৎকার ছাড়া আমরা লাগে সমস্যার সমাধান সমস্যার উপরে আরেকটা সমস্যা তুলে দেওয়া এটা আমাদের লাগে না অলরেডি সমস্যা আছে 70 বছর ধরে বঞ্চিত এর মধ্যে আরো সমস্যা তুলে দেওয়া every question will have an answer যারা শিক্ষিত প্রবল আছে তারা জানবে question cannot be answered by another question প্রশ্নের উত্তর প্রশ্ন নয় ঠিক না প্রশ্নের উত্তর তো উত্তরই আজকে প্রসাদ জাতির ফসল করতে কষ্ট হয়
চিৎকার যোগে মাটি ঘুরে জড়াইতো না। এই জন্য কি করলো ভারতীয় জনতা পার্টি? পিএম কুসুম পড়ুয়ারি জাল দেখেন, বিশুর গ্রামে গিয়ে দেখেন মানুষের গ্রামে কি আছে, পিএম কুসুম আছে না, ডাবল ফসল ঠিক তো নিয়ে দেখাও। পদ্মনগরের মানুষের আয় নাই, এই জন্য পিক ফার্ম করা হয়েছে। এই পিক ফার্মটি কারা দেওয়া হয়? এখানে ছেলেমেয়ে বেকাররা ট্রেনিং করে পিক ফার্মে হ্যান্ড ওভার করা হয়েছে। চিৎকার দিলে তার পিক ফার্ম পাওয়া যায় না। রাস্তা লাগে তো ইট বসাই দেব, ল্যাপটপ লাগে, কার্পেটিং লাগে তো পিচ দিতে হইব। হামজা তো কোনো কি বলে ম্যাজিক শব্দ না, হামজা চিৎকার দিয়ে সব কিছু হয়ে যেত। আকাশ থেকে ভগবান সব কিছু পাঠাই দিব। হামজা করতে হয় মন থেকে, হামজা করতে হয় নিজের উন্নতির জন্য। হামজা করতে হয় নিজের মন দিয়ে আমার সমাজের যেমন উন্নতি হয়, আমার সমাজের যেমন সমস্যার সমাধান হয়। কিন্তু আজকাল দেখছি থামসার জন্য সমস্যা বাড়ি। আর সমস্যা বাড়ানো আমাদের কাজ না, সরকারেরও কাজ না, জাতিরও কাজ না, সমাজেরও কাজ না। আজকে প্রায় 2-3 বছর আগে আমরা मंत्रिसभा থেকে हमने क्या किया, एडीसी को ज्यादा पैसा, ज्यादा क्षमता, डायरेक्ट फंडिंग सब बोल दिया, अटक के रखा है। समस्या থাকে আর সমস্যা থাকলে রাতে থাকতো। অনেক পার্টি এবার একটা দোষ আছে, সিপিএমও এই করতো, যে সিপিএম এর পলিসি সমস্যা থাকলে আমাদের রাজনীতি থাকবো আর সমস্যা থাকলে রাজনীতি থাকবো। এটা হলো সিপিএম আর অন্য পার্টির আর ভারতীয় জনতা পার্টি বিজেপি কিভাবে সমস্যার সমাধান করতে পারেনি আর রাজনীতি করতে পারে। আমরা যদি সমস্যার সমাধান করতে পারি তখনই আমাদের রাজনীতি হবে। অন্য পার্টিরা সমস্যা থাকুক, রাজনীতি করতে সুবিধা হবে। আমার তো অবাক লাগে, এখানে एमडीसी प्लस एमएलए एक ही पार्टी, काज की व्हाट इज द वर्क, क्या काम हो रहा है? काम तो होना चाहिए, काम तो होना चाहिए। समस्या किसको बतानी है? हम बहुत दिन से राजनीति में, हमारा ट्राइबल समाज का समस्या चिल्ला चिल्ला के बोलने से हम समझेंगे ऐसा नहीं है। हम जानते हैं क्या समस्या है। एडीसी का एम्पावरमेंट है, अंडर डेवलपमेंट है, पानी का समस्या है, ड्रॉप आउट का समस्या है, ड्रग का समस्या है। इसके ऊपर भाषण रख के फायदा नहीं है। समस्यार ऊपर बक्तृता दिया लाभ নাই, সমাধানের উপরে বক্তৃতা দিতে হবে। এই সরকার কিভাবে তীব্রতা সমাজের সমস্যার সমাধান করবে। আমি तो बक्तृता सुने चले, हमारे बच्चे लोग ड्रॉप आउट हो गया, ये समाधान है? हमारे गांव में रास्ता नहीं है, ये समाधान है? हमको जूम करने के लिए पानी नहीं मिलता है, ये समाधान नहीं है। समाधान है जब भारतीय जनता पार्टी के पास, क्योंकि हम समाधान का राजनीति करते हैं, समस्या का राजनीति नहीं करते। और वोट कितना मिला मैं बोला, पहले ही बोला मैंने, जीतने वाले नहीं आ रहे हैं, हारने वाले आ रहे हैं। जीतने वाले का तो पूजा भी देने के लिए मुश्किल है, हारने वाले आ रहे हैं बार बार। तो हम जब बीजेपी करने के लिए उतरा था तब से मन ठीक किया, हारे या जीते सेवा सर्वदा, ठीक ना? हारी व जीती
আমি সবসময় করব, ইলেকশন না দাঁড়ালেও করবো বিজেপির কার্যকর্তা হিসাবে। আমাদেরকে তাই শেখানো হয়েছে, আপনার 30 বছর 40 বছর আগে আমরা তাই শিখছি যে हमारा ड्यूटी है समाज के प्रति, और इलेक्शन एक नंबर है। हाँ, जीतता और ज्यादा कारकर्दगी कर सकता, और जीता नहीं तो काम ढीला होगा, इसलिए हम काम बंद कर देगा, ऐसा होता नहीं। हमारे जाति भाई पानी ना मिले, हम जाके नहीं बोलेंगे अगरतला में जोर जबरदस्ती नहीं करेंगे पानी दो, ये तो होता नहीं। और আমি জানি বাস্তবিক আমার কি ভোট, আমি জানি কি বলে কত লোক আমার কি ভোট আসতে দিতে, আমি কবিতা আমার কি ভোট আমি সবই জানি। তারপর আমি জানি সত্য বড় কথা হলো, সত্য বড় কথা এটা আমি জানি, সেবা করা আমার তাই। আমাদেরকে বলা হয়েছে बीजेपी যখন আমরা করতে গেছি, बीजेपी जो करने गया था हम लोग आपको बोला हार जीत होता है इलेक्शन से, पार्टी रह जाता है, पार्टी का सोच रह जाता है, जो पार्टी समाधान ढूंढता है, আমরা খুঁজি সমাধান। আর যারা মন্ত্র বানায় মানে চিৎকার দেয় তারা খুঁজে সমস্যা, যত সমস্যা তত ভোট, যত সমস্যা তত ভোট। আমরা চাই আমরা যত সমাধান করতে পারবো আমাদের শক্তি তত পারবো। विशेष कर যুবকরা এই बार बार मैंने बताया आप लोग को, उन्नति के साथ नहीं, हम आपके साथ है, हम एमएलए है नहीं है, स्टेज के बाहर भी चला गया फिर भी हम हैं आपके, फिर भी हम हैं, पार्टी है आपके साथ, पार्टी है, नेता लोग है, क्योंकि हम चाहते हैं कि त्रिपुरा एक डेवलप स्टेट हो, आप लोग को छोड़ के डेवलपमेंट नहीं हो। त्रिपुरा सारे बात दिया त्रिपुरा डेवलप स्टेट करा दायित्व এটা সম্ভব না। আপনি আনন্দে টিপেন, হাতে টিপেন, কাঁচিতে টিপেন, আমাদের দায়িত্ব আপনাদের উন্নত। হ্যাঁ, একটা কথা আছে, আপনার এমএলএ যদি অ্যাক্টিভ থাকে আপনার কাজ তাড়াতাড়ি, আর আপনার এমএলএ যদি আকাশের তারা হয়ে থাকে তো সাইকেল মেলা, ঠিক না? চিকচিক করবো তুমি এমন কাম করবো, ঠিক না? আকাশের তার এমএলএ যদি আকাশের তারা হয়ে থাকে চিকচিক করবো, ঠিক না? আমরা যেমন আই, এখন তো অনেকজন আইও না, অন্য পার্টি থেকে দেখি ফেসবুক লাইভে ব্যস্ত, দেখবেন তো ফেসবুকে দেখবেন, বাস সিনেমা নায়ক যেহেতু খরচ হয়েছে, খরচ হয় না, খরচ হয়েছে ওই ইন্টারনেটে খরচ দিতে হইতো। নেতার মুখ যদি খরচ করে দেখানো লাগে মুশকিল, এর থেকে সালমান খানের মুখ দেখা ভালো। নেতার মুখ তো কি ইন্টারনেট খরচ করে দেখতে হয়, মুশকিল কথা। এর থেকে তো সিনেমা তার ভালো, নায়ক নায়িকা ভালো, ক্রিকেটে দেখুন যায়। সুতরাং আজকে শেষ কথা, ওয়েলকাম টু দ্য ফ্যামিলি। আর কেউ এমন ভাবতেন না বিজেপি জয়েন না করলে আমরা পাইতাম না, এরকম কোন কথাই নেই। আর বিজেপি জয়েন করলে সবার সব ঠিক আছে, ये गारंटी मोदी जी। आपको चाहिए शक्तिशाली समाज, क्षमता वाला समाज है भारतीय जनता पार्टी। आपको चाहिए समस्या वाली समाज है समस्या पार्टी, ठीक ना? जो समस्या लेकर हाथ नहीं करते समस्या पार्टी। आपको चाहिए बागपनी समाज है सीपीएम। आपको चाहिए आया कुर्सी समाज
फिर कांग्रेस आया करते 3 आया, एक के साथ एक मिल नहीं, ठीक ना। देवे तो बोल रहा था अच्छा से, अरे इलेक्शन रीजनल पार्टी हमने भी देखा है बहुत दिन से, यूजीएस हमारे साथ था, हमने कभी देखा नहीं रीजनल पार्टी में 20 ट्राइबल कैंडिडेट और 22 वंशा कैंडिडेट, सब जीतता तो वंशा चीफ मिनिस्टर होगा। रीजनल पार्टी कर रहा है खालसा, लॉन्ग लेग चुका सा बोल रहे हैं। जो पार्टी ने क्या दिया इस बार, 22 बंगाली कैंडिडेट और 20 ट्राइबल कैंडिडेट, और सब जीत जाता तो क्या होता, और मुख्यमंत्री बनता, 22 वाला बनता। और इधर हमको सुना रहा है लॉन्ग लीग की प्लस, ठीक ना, लास्ट फाइट। अरे ये सब फाइट थोड़ी होता है, फाइट किस काम होता है, इधर फाइट कुछ नहीं है। बात एक ही है सीधा, हमारा भविष्य हमको बनाना, इसके लिए कॉपरेशन चाहिए, फाइट नहीं चाहिए। ये कोई रेसलिंग मैच नहीं चल रहा है, पॉलिटिक्स कोई रेसलिंग मैच नहीं है, WWF नहीं है, ठीक है, पॉलिटिक्स कोई WWF नहीं है। टीवी पे देखने से मालूम पड़ता है कि WWF करने वाला है, हम लोग तो उम्र हो गया, हम लोग हमको नहीं करना है, ठीक है। हमको चाहिए हमारा गांव में सड़क हो, पानी हो, हमारे बच्चे लोग का शिक्षा हो, हमारा जो बुढ़ा बुढ़ी है उनको पेंशन मिले, हमारा खेती अच्छा से हो, और हमारा चिकित्सा का डिमांड बहुत कम है, इतना चिल्ला के बोले डिमांड कुछ है नहीं हमारे पास। हमारा जो चिकित्सा है डिमांड बहुत कम है, जिसको समस्या को इतना बड़ा बना के बोलता है, रास्ता नहीं है, पानी नहीं है, वो नहीं है, ये नहीं है, तुमको नहीं है, हम भी जानते हैं, और 70 साल का नहीं है, 5 साल में तो खत्म नहीं कर सकते। 70 साल का जो नहीं है, हम 5 साल में कैसे खत्म होगा? हम कर रहे हैं कि नहीं कर रहे वो देखिए, हमें जी कोट्टा सी ना कोट्टा सा जो देखते চারিদিকে করার চেষ্টা। আমরা চাই ত্রিপুরার ইতিহাসও যেমন ঠিক থাকে, বিবেক মানিকের নামই শোনা যেত না আগে, এখন তো হেলে মূর্তি সেখানে মূর্তি, এখন মূর্তি মিশিয়ে গেছে, ঠিক না? আরে বিবেক মানিকের নাম শোনা যেত, বীরেন্দ্র কিশোর মানিক ও বিবেক মানিকের বাবা, উনার নামে কালচারাল সেন্টার ত্রিপুরাইছে। সিপিএম করছিল রবীন্দ্রনাথ ঠাকুর কালচারাল সেন্টার করবো, আমি যখন ছিলাম ফাইনাল মিনিস্টার না, বীরেন্দ্র কিশোর মানিক করবো। কারণ জাতির মধ্যে একটা কি থাকতে হইব, সম্মান থাকতে হইব, ডেভেলপমেন্ট থাকতে হইব, সম্মান থাকতে হইব, এটাকে বলে সম্মানযুক্ত উন্নতি। ভিখারির উন্নতি না, উন্নতি ভিক্ষা করে করা যায় না, উন্নতি ভিক্ষা করা যায়, চুরি করে করা যায়। ভারতীয় জনতা পার্টি চায় ত্রিপুরার উন্নতি যেমন সম্মানজনক হোক, সম্মান থাকে এবং গ্রামে গ্রামে উন্নতি হোক। আপনাদের কাছে आपके पास ये आवेदन छोड़ के जाता हूँ, आंसर होना चाहिए अंडर टाइम समस्या के लिए समाधान के, और समाधान मोदी जी का, एडीसी नहीं कर पाएगा। एडीसी को तो हम क्षमता देने के लिए कैबिनेट पास किया था, ये लोग को तो समस्या चाहिए, लिखा देखो यू कैन नॉट फोर्स बेंगोली, कौन पास कर रहा है?
17 साल के डिप्लोमा में बंगाली किट या वो रोज कुछ चल रहा क्यों काटे गए इसको कोई नहीं काटा चीफ मिनिस्टर पहले ही लिखा है वो बोला नहीं फिर एक दिन स्ट्राइक करके शाम को जाके पटाखा फोड़ा ये कोई उन्नति हुआ सकाल वाला स्ट्राइक বিকাল বেলা ওয়াক বাহানার দিলে পটাখা সমাধান হয়ে গেল সমস্যা এভাবে সমস্যার সমাধান নয় এভাবে সমস্যার সমাধান হয় সমস্যার সমাধান আমরা নিজেরা করতে যে দল আমাদের পাশে থাকে তার সঙ্গে চলতে আর যে দল এফবি লাইফে থাকে এফবি ঠিক না এটা সিনেমা তো ঠিক আছে এফবি তার সত্যি সত্যি না এটা সিনেমা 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 থাক বাস্তব বাস্তবে থাক আর বিশেষ করে মা বোনরা এসএসজি গ্রুপে কজন আছে এখানে সেলফ হেল্প গ্রুপ হাত তুলো দেখি চলো চলো হাত তুলো বাহ ভাই দেখি ঠান্ডা দিছে এটা আমরা নিজেরা ঠান্ডা করছি আর গ্রুপ বানাইছি নিজেরা নিজেরা আমাদের ঠান্ডা হয়ে গেছে এসএসজি গ্রুপ হয় না এটাও ঠান্ডা 5-6 জন 10 জন মহিলা মিলে একটা এসএসজি গ্রুপ করা পজিটিভ ঠান্ডা ঠিক না ঘর কোথায় পাইছে প্রাইম মিনিস্টার আমাদের দেখি ঘর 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 পাইছে না এখানে ঘর কোথায় পাইছে হাত তার দিব না কেন তো হাত উনি ভালো ঠিক না আর যারা পাইছে না তারাও পাইবো মোদীজি 2 কোটি ঘর দিয়ে গেছে এই বাজেটে 2 কোটি ঘর বেশি লাস্ট 5 কোটি ঘর করা প্রাইম মিনিস্টার আমাদের দিয়ে জলের সমস্যা এরকম জল আছে জলের কাজ চলেনি বলতে সাপ্লাই লাইন ইলেকট্রিসিটি আছে বিদ্যুৎ আছে না বিদ্যুৎ এখন দরকার রাস্তাঘাট ভালো করা এখন কি হলো আমরা বিশ্ববন্ধু স্কুল বিদ্যাজ্যোতি স্কুল ইংলিশ মিডিয়াম স্কুল আমি জানি প্রসাদের একটা ডিমান্ড আছে ইংলিশ মিডিয়াম স্কুল এখন বিশ্ববন্ধু স্কুল ডবল সাইজ আমি টাকা অঞ্চলে আরো 8 কোটি টাকা দিয়ে ডবল সাইজ খেলার মাঠ তৈরি হয়েছে চল্লিশের মতন স্টেডিয়াম এগুলো কাজ চলতেছে আমি জানি কি তাছাড়া পছন্দ করে ফুটবল করতে এটা উন্নত আর খালি সমস্যা নিয়ে উচ্চবর্ণ বলতে পারে চিৎকার দিলে সমস্যার সমাধান হবে আরো এসএসজি গ্রুপ বাড়ো আরো বড় হোক বিদ্যালয় স্কুল স্কুল ভালোভাবে চলো আর এটা একমাত্র সরকার কারণ না সমাজও কর্পোরেট করতে হবে ঠিক না সমাজও কর্পোরেট করতে হবে তাই আপনাদের আমার শুভেচ্ছা ওয়েলকাম টু বিজেপি ওয়ার্ক হার্ড Thumbs up for development, not for shouting. Thumbs up for future, not for road blocking. ठीक ना? Thumbs up for making future, not for road blocking. ये thumbs up हो, thumbs up युद्ध क्यों ना? हम तो चाहे सारा भारतवर्ष thumbs up हो. भारतीय जनता पार्टी चाहे सारा भारतवर्ष सारा भारत नागरिक एक हो. ঠান্ডা কত বড় বল ঠান্ডার মধ্যে কিন্তু ঠান্ডা যদি এভরি লাইফে জায়গা তো মুশকিল
खानसार बिरुद्ध क्यों हो जाए, और विशेषकर बीजेपी तो नहीं। All good wishes to everyone and hope you all have good development, good education. সবচেয়ে বড় কথা আমরা যারা আমাদের মধ্যে রাজ্যে সম্মান থাকতে নিশ্চয়ই সরকার খেয়াল রাখছে। 5 বছর অনেক কিছু করা হয়েছে, 5 বছর অনেক কিছু করা হয়। আর একটু গুরুবাবুদি কম করতে না, একটু আমি তো একটু সিধা কথা বলে বলি, অনেকখানে গ্রামে ইঞ্জিনিয়ার ঢুকতে হবে না, আর ইঞ্জিনিয়ার তুই না ঢুকে গ্রামে কেন রাস্তাটা হইব? ডাক্তার যদি গ্রামে না ঢুকে চিকিৎসা কিভাবে হবে? মাস্টার যদি গ্রামে ঢুকতে পারে শিক্ষা কিভাবে হবে? কাজ আরো বেশি। আমি চলে যাবে এখানে আসলাম তো আমি জানি গ্রাম নগরে কি হইতে হবে, আমি জানি সুতা মোড়াতে কি হইতে। সুতা মোড়াতে আমি পেবার লাগাইলাম সব বাজারে, আমরা পয়সা তো পেবারও তো পয়সা কিসের ধানটা, কিরকম ধানটা সুতা মোড়া একটা এত পুরান জায়গা। আমি আজকে থেকে 25 বছর আগে থেকে হরিনাথের বাড়িতে, হরিনাথ বাবুর বাড়িতে আমি আজকে 3 বছর আগে থেকে এলাম। গ্রাম এরকম হয় দেখার জন্য, এই জন্য আমি বললাম সুতা মোড়াতে কি করুন, পেভার ব্লক লাগিয়ে দেবো। আমার আর 3 দিনে পর আরে স্যার পেভার ব্লকে লাগাবো তো আয়া করে খানসা আগে পয়সা খানসা, তারপর সব কিছু খানসা, ঠিক না? এভাবে কাম করবো না, এভাবে কাজ না হয়। You must welcome development. डेवलपमेंट को वेलकम करना, समस्या को समाधान ढूंढना है, ठीक है? डेवलपमेंट को वेलकम करना है और समस्या का समाधान ढूंढना है, और आपस में एक को एक हेल्प करना चाहिए। हमारी जाति में भी दोष है, हम लोग कोई हेल्प नहीं करते, हम लोग हल्ला करते रहते हैं, हेल्प नहीं करते। हम है भारत के अलग आदमी, सबको लेकर इसको डेवलपमेंट करने में कोई इतना देर लगने का बात नहीं है। क्यों इतना देर लगा? 75 साल हो गए इंडिपेंडेंस का। मैं आप लोग को पूछता हूं, इंडिपेंडेंस का 75 साल हो गया, आपकी जाति कितना है? चकवा सब लेके 13 लाख के सब ज्यादा। 13 लाख तो यूपी का एक गली में रहता है। क्यों नहीं होते उन लोग? इस कारण नहीं होता है कि 13 लाख आदमी का होगा 24 पार्टी, कभी 13 लाख आदमी का होगा 10 पार्टी, कभी 13 लाख आदमी का एक ही पार्टी होगा जिसपे 10 पार्टी है। और जो पार्टी है वो क्या करेगा? वो कभी नहीं बोलेगा कि हम कर सकते हैं, बोलेगा नहीं पार्टी, रास्ता नहीं है, स्कूल नहीं है, ये नहीं है, वो नहीं है, ये नहीं है, कौन नहीं जानता है? Piplasa have deprived by CPM and Congress, ये सब जाने क्या जाने, ये गोलकोटा बार-बार उसमें जो लाभ होते, ये गोलकोटा शेष करते हैं, शेष का नोटुन गोलकोटा लगते हैं, डेवलपमेंट के गोलकोटा, रास्ता बनाने का कहानी बोलना पड़ेगा, ठीक है? नौकरी लगाने का कहानी बोलना पड़ेगा, खेती करने का कहानी बोलना पड़ेगा। मैंने तो एक ही कहानी सुना दिखला में, हम पिपलासा डिप्राइव्ड है, हमको कोई कुछ नहीं देता है। अरे क्यों देगा? धीरे से राजनीति खत्म हो जाता है, कल सब आदमी अमीर बन जाएगा, अच्छा बन जाएगा, तो नेशनल पार्टी क्या काम करेगा?